শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বৈষ্ণব গিরিগিথানি হাবিরাং কোটি কোটি ভক্তি কাতকরিয়া আজিকার প্রাতঃভ্রমণে নুকুলানির সময় জবর হবা খবর আহান পেয়া লাইভ ভিডিওগর মাধ্যমে প্রাতঃভ্রমণর লগে লগে আজি কথাহান দুহান অতারানি মনিয়া মি লাইভ এহান আরম্ভ করলু। প্রাতঃভ্রমণর লগে লগে এক হবা খবর এহান হাব্বিয়ানে হুনিক। বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষা, সাহিত্য, ইতিহাস, সংস্কৃতি এ সংগ্রাম এহানাত লেইখমসেনা গিরকরাংত অকরিয়া আমার গোকুলানন্দ গীতিস্বামী, মদনীগা, কবি ব্রজেন্দ্র কুমার সিংহ, সাংস্কৃতিক জগতে গুরু সেনারিক রাজকুমার, গুরু বিপিন সিং, নীলেশ্বর মুখার্জী, নীলমাধব মুখার্জী, পচা ওজা, গদৈ ওজা, কার্তিক শাণ্ডিল্য ওজা, সেনারূপ ওজা এবং সাহিত্য জগতে যেতা যেতা কাম করিয়া গেছিগা, এহানর ফলস্বরূপ আজি বিষ্ণুপ্রিয়া মণিপুরী ভাষা, সাহিত্য, সংস্কৃতি, ধর্মীয় জগতে আমার ভাগ্যচন্দ্র মহারাজার প্রবর্তিত গৌড়ীয় বৈষ্ণব ধর্ম ইলয়া ভুবনেশ্বর সাধু ঠাকুর, গোপাল দাস বাবাজি, তনুবাবু, কৃষ্ণকুমার রাখাল দেববর্মাগাছির ত্যাগ এবং সাধনায় আজি আমার সমগ্র মণিপুরী সমাজে সাধু বাবার উৎসবর গৌড়ীয় বৈষ্ণব পরম্পরায় আমার শ্রাদ্ধ কীর্তনাদি হাবিতা অর। এহানরে ইলয়া আমার শহীদ সুদেষ্ণার রকতর বিনিময়ে 1996 ইংরেজির 16ই মার্চ শহীদ সুদেষ্ণার রকতর বিনিময়ে আমার মাতৃভাষা ওবিসি হাবিতা আমি পেইলাং, development council oil, ভাষা শিক্ষক নিয়োগ অইল, সুদেষ্ণার রকত বিফলে না গেছেগা। আজি বিষ্ণুপ্রিয়া মণিপুরী জাতি স্বীকৃতি, বিষ্ণুপ্রিয়া মণিপুরী ভাষা প্রতিষ্ঠার নিঙে গঠন অছে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, যেগই 1932 ইংরেজির মহাসভা পরিচালনায় আসিলা। নন্দকিশোর সিংহ, আমার মহাসভার সংবিধান লেখেছে ডক্টর কালীপ্রসাদ সিংহ, গোলাপবাবু ওজা, কামেশ্বর ওজাগাছি, আরাকউ সমাজর গণ্যগণ্য মানু, মানিকচাঁদ কাব্যতীর্থ, এসাদে মহান মানুয়ে মহাসভার সেবা করানির মধ্য দিয়া মহাসভার সাংবিধানিক পথে চলতে অসুবিধা অনার কারণে 1985 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গঠন করানি আছিল। ঔ সাহিত্য সভার পয়লাকার সভাপতি আহিলতাই গোকুল সেনা সিংহ, মোর জেঠাক, এবং সাধারণ সম্পাদক আহিলতাই মণিকান্ত সিংহ ওজা হিঙ্গারি। এবং ঔ সাহিত্য সভার সম্পাদক আগ আহিলতাই ব্রজগোপাল সিংহ গিরক। এ সাহিত্য সভার যে সাহিত্যিক আসিলা, উল্লেখযোগ্য বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহানরে যেতাই সাজাসিলা, ঔ সাহিত্য সভার আজিকার দিনে আমি নিংসিং অয়ার নাট্যকার অশ্বিনী কুমার সিংহ, ইন্দ্র কুমার সিংহ, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সৃষ্টি, নাটকাদি সৃষ্টি করেছিল কবি বীরেন্দ্র কুমার সিংহ তিনখাল এবং ডক্টর কালীপ্রসাদ সিংহ, ব্রজেন্দ্র কুমার সিংহ, ডক্টর স্মৃতি কুমার সিংহ, উল্লেখযোগ্য গীতা মুখার্জী, নন্দকিশোর মুখার্জী, নন্দেশ্বর মুখার্জী আদি আমার ঔদিনকার সাহিত্য সভার অধ্যাপক বিমল কৃষ্ণ সিংহ, অধ্যাপক নামদেব সিংহ, এবং কৈলাসহরর প্রাক্তন অধ্যক্ষ প্রসন্ন কুমার সিংহ, এসাদে উল্লেখযোগ্য মানুর কথা আমি নিংসিং অইয়ার। আজি নিয়ামপারা হারৌ অইয়ার যে 2024 ইংরেজির আজি যে পৌহান পেইলাং, যে পৌহানাত ঘোষণা করানি অইল যে 2024-25 ইংরেজির আমার সাহিত্যিক পেনশন যেহান আসাম সরকারে ঘোষণা করল, ঔহানাত আমার হাব্বির এবাকা জিংতাই আছে সাহিত্যিকর ভিতরে আমার উজ্জ্বল নক্ষত্রগ, যেগরে হুদ্দা সাহিত্যিকগ বুলে নোয়ারিয়ার, তারতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর হত্তম আইকন আগ বুললে, এবাকা জীবিত আইকন আগ অইলতাই ব্রজগোপাল সিংহ গিরক। মি আইকনগ বুলিয়া কিয়া মাতুরি? আইকন আগ অইতে গেলেগা উগো সমাজহান রিপ্রেজেন্ট করানি লাগে। ক্ষেত্রহানাত কোনো আগ এক্সপার্ট অইলে উগো আইকনগ অনা নোয়ারের। আইকন আগ অইতে গেলেগা তারতা ইতিহাসর পূর্ণ জ্ঞান থানা লাগের, সাংস্কৃতিক পূর্ণ জ্ঞান থানা লাগের, ধর্মীয় পূর্ণ জ্ঞান থানা লাগের, সমাজসেবাত তার অবদান থানা লাগের এবং এতা হাবি গুণে সমৃদ্ধ অইলে, ইংরেজি ভাষায় যেহেতু যে কোনো শব্দ আগ যেসাদেউ ব্যবহার করে পারতারা হান্তে, আইকন যে শব্দ আগ ব্যবহার করিয়ার, আইকনগ বুললে কিহান অইতই, we should follow him, we should follow his philosophy. And যে মানুগরে আমি আইকনগ বুলতাঙাই, ঔ মানুগরাং আমি সমাজ আহানর মেংসেলাহান যদি দেহে নারিয়ার, সমাজ আহানর দর্শন আহান যদি দেহে নারিয়ার, ঔহান হাস্যকরহানাত আমারতা পরিণত অর। অতএব হত্তম এবাকা জীবিত আইকন আগ যদি আমার সমাজে থায়া থাইলে, উগ অইলতাই ব্রজগোপাল সিংহ, প্রাক্তন অধ্যক্ষ, CBP higher secondary Durlabhchhara. এসাদে আরাকউ আসি, তবে এবাকা এ বিষয়ে এহানর গজে গিরক এগর বিষয়ে, গিরক কিয়া আইকন আগ এবং গিরক আমার সমগ্র মণিপুরী সমাজে এবাকা জীবিত যেতা মানু আসি, এতার মা তা সাহিত্যিক আগ এবং তার সাহিত্যের অবদান আমি পাহুরে নোয়ারিয়ার। না, আমরার সমাজের একজন মানুষে সাহিত্যিক পেনশন দিছে, তার সম্বন্ধে একটু। তো আজি তা যে যোগ্যতাহান আসাম সরকারে দিল যে সাহিত্যিক পেনশন, এহান বহু আগেই দেনা থকসিলহান। কবিতার ক্ষেত্রে, নাটকর ক্ষেত্রে বা সাহিত্যর ক্ষেত্রে অনেকগরতা অনেক অবদান থাইয়া যারগা। তো আমি যে গিরকগরে আজি পেইলাং, সাহিত্যিক পেনশন অন্য যেতা পাসি, উতা হাব্বি যোগ্য মানু, ইন্দ্র কুমার সিংহ, মদন মুখার্জি, কবি ব্রজেন্দ্র কুমার সিংহ, এতা আমার সিনিয়র লেখক হিসাবে যেতাই ধারাবাহিক পেয়া গেসিগা, তানুর নমস্য এবং তানুর সমাজর ভাষা সাহিত্যর তানুর অবদান আমি কোনোদিন পাহুরে নোয়াররাং। তো আজি 2024 ইংরেজিতে যে গিরকগরে সাহিত্যিক পেনশন দেনা অসে, আমার ব্রজগোপাল অজা গিরক, অজা গিরক, তারে আমি সমাজর ডাঙর পিলার আগ বুলে পারিয়ার, আইকন আগ বুলে পারিয়ার, এবং সমাজর তা আদর্শ আহান বুলে পারিয়ার। কারণ গিরকর জীবনী আহান যদি আলোচনা করিয়ার, মি কনাক্ত গিরকরে চিনুগ, এবং গিরকর লগে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার জন্মলগ্নত্ত মি কনাকশৌগ অইলেও, মি জন্মলগ্নত্ত সাহিত্য সভার লগে জড়িত আসিলু। যেহেতু সাহিত্য সভার সভাপতি গোকুল সেনা সিংহগ মোর জেঠাকগ এবং সাহিত্য সভার সম্পাদকগ ইয়া যে গিরকগই সাহিত্য সভার কাম করল, ব্রজগোপাল সিংহ তাও মোর মৌয়াতাক আগ। গতিকে তানুর লগে মোর পরিচয়, সমাজসেবা করানির সুযোগ এহান মি কনাক্ত পাসুহান। তো আজি যে গিরকরে সাহিত্যিক পেনশন দেনা অসে, এ গিরক এগর সম্বন্ধে মি নিয়ামপারা হারৌ ইয়া আজিকার প্রাতঃভ্রমণর লগে লগে গিরকর নিঙে কথা আহান দুহান অতারানির মনেইলু এবং গিরকর সম্বন্ধে যে বিয়ান্ত বিয়ান্ত যেহেতু নিউজ এহান নুকুলিল হানতে, বিয়ান্ত বিয়ান্ত গিরকর সম্বন্ধে পরিচিতি আহান হাবিরাং ফৌকরানি মনিয়া এ লাইভ এহান করলু। আইগা। অতএব আজিকার এ লাইভ এহানাত ব্রজগোপাল সিংহ তা বাপক শিক্ষকগ এবং মালকও শিক্ষকগ। শিক্ষকতার মধ্য দিয়া মালক বাপকে গিরকরে দুর্লভছড়ার আমার খিলুয়া বুলতারা গাঙ উহানাত উজ্জেসেগ এবং গিরকর বাপক খিলুয়া এবং মালকর ঘর কাছাড়র সিঙ্গারি গাঙে। গিরক নিয়ামপারা ছাত্র জীবনে হবা করে লেরিক তামকরেছে। লেরিক তামকরানির কারণে আজি গিরকে ইতিহাস বিভাগে আর গুয়াহাটি বিশ্ববিদ্যালয়েত্ত ইতিহাস বিভাগে এমএ প্লম করিয়া পয়লা পয়লা আমার পাথারকান্দি model higher secondary স্কুলে শিক্ষকতা করেছিল এবং গিরকে যে জাগাহানাত, যে পোস্টহানাত শিক্ষকতা করেছিল, ও পোস্টহানাত আগে শিক্ষকতা করেছিলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার জন্মলগ্নের আমার ভাইস প্রেসিডেন্ট ইয়া আছিল, সাহিত্য সভা যেদিন গঠন করেছিল আহুয়াকা, সেই এডিসি গোপেন্দ্র কুমার সিংহ গিরক ও পোস্টহানাত আছিল এবং গোপেন্দ্র কুমার সিংহ গিরক এসিএস লম করিয়া প্রশাসনিক বিভাগে যানার পরে ইতিহাস বিভাগর অধ্যাপকগ অইয়া, শিক্ষকগ অইয়া ব্রজগোপাল সিংহ মডেল হায়ার সেকেন্ডারিত চাকুরি করল। গোপেন্দ্র কুমার সিংহ এবং ব্রজগোপাল সিংহ তানুর আন্তরিকতা নিয়ামপারা আছিল। সমাজসেবার মধ্য দিয়া গোপেন্দ্র কুমার সিংহ আমার সমাজর ডাঙর আইকন আগো। কিয়া বুললে গিরকর জীবন সংগ্রামহান, গিরকর যেহান শিক্ষা এবং গিরকে যেভাবে সমাজসেবা করিয়া গেলগা, প্রশাসনিক বিভাগে থাইয়াও সাহিত্য সেবা করিয়া গেলগা এবং বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভাহানর মাধ্য দিয়া 1989 ইংরেজিতে আসামে যেবাকা এজিপি সরকার আছিল, ও সময় গিরকে গোকুল সেনা, গীতা মুখার্জি, নন্দেশ্বর মুখার্জি, নরেন্দ্র সিংহ, গোপেন্দ্র কুমার সিংহ, আমার ব্রজগোপাল সিংহ, গোকুল সেনা গিরকরেল, সুভাষ সিংহ পাঁচডালি, হরিপদ সিংহ এবং আমি নিজে করিমগঞ্জে বিরাট শক্তিশালী টিম আহান ওয়ার্ক করলা। শিলচরর টিম আহান আছিলা এবং করিমগঞ্জর টিম আহান আছিলা। যেহেতু প্রশাসন বিভাগে গোপেন্দ্র কুমার সিংহ এডিসিগ অইয়া থানার কারণে বহু সভা সমিতি সরকারি ভবনে করইল এবং মেমোরেন্ডাম ডিসি মারফত প্রচণ্ডভাবে মেমোরেন্ডাম দেনা পারলাং এবং তার নির্দেশে গীতা মুখার্জি এজিপির লগে জড়িত ছিলা এবং আমার ড্রাফটিং বিভিন্ন কিছু আমার ব্রজগোপাল সিংহ গিরকে করানির কারণে 1989 ইংরেজিতে তদানীন্তন প্রথম এজিপি সরকারর স্বরাষ্ট্রমন্ত্রীগ আহিলতাই ভৃগু কুমার ফুকন। ভৃগু কুমার ফুকনরে করিমগঞ্জ রমণীমোহন ইনস্টিটিউশনে আনুইয়া আমার ভাষাহান 1983 ইংরেজিতে যেহান কেপ্ট ইন এবেয়েন্স অইয়া আছিল হান ভৃগু ফুকনের সাহিত্য সভার মাধ্যমে, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার মাধ্যমে এহান বারো ইমপ্লিমেন্ট করানির ব্যবস্থা নেছিলগা, যেহানলো north east students ইউনিয়নর মাধ্যমে মণিপুরর স্টুডেন্টস ইউনিয়নে সরকাররে প্রেসার দিলা। ওবাকা north east students ইউনিয়নর সভাপতিগ আহিলতা অতুল বরা। অতুল বরার নেতৃত্বে মণিপুর সরকারর প্রতিবাদে যেবাকা আমার এহান বারো ইমপ্লিমেন্ট অনাহান বন্ধ অইল, উবাকা রাজকুমার অনিল কৃষ্ণ সিংহ এবং গোপীদাস সিংহ নেতৃত্বে সুরজচন্দ্র সিংহ গিরক, পূর্ণেন্দু সিংহ, এসাদে ছাত্রনেতার নেতৃত্বে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন রাজ্য কমিটিহান আহানির কারণে তুমুল আলটিমেটামের মাধ্যমে ভাষা আন্দোলন আরম্ভ অইল। ভাষা আন্দোলনের মাধ্যমে 1996 ইংরেজি শহীদ সুদেষ্ণা গিথানক শহীদ অইলি এবং ঐতিহাসিক এ শহীদর রকতর বিনিময়ে বিষ্ণুপ্রিয়া মণিপুরী ভাষার হক কমিশন আহান হিতেশ্বর শইকীয়াই গঠন করে দিয়েছিল। সেই হক কমিশনের মাধ্যমে আমার ওবিসির 13 নম্বর লিস্টে আমার জাতহানর নাংহান বরানি অইল। এহানর গছানাত তুমুল কেস করলা কুমারধন সিংহর নেতৃত্বে। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা সমাজ সংস্থা গুঞ্জিয়া না থাইলা, ডক্টর কালীপ্রসাদ সিংহ গিরক গুঞ্জিয়া না থাইল। হাব্বিহান কেস এহানর বিপক্ষে লড়াই করলা, যেহানাত মহাসভাও পরবর্তীকালে হমিলা। মেইনলি কেস এহানর নেতৃত্ব দিলাতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, যেহানাত সুকুমার সিংহ দুধপুরর উকিল এবং ভগতপুরর মণিকান্ত সিংহ সভাপতিগো আছিল এবং আমার ওয়ার্কিং প্রেসিডেন্ট গৌরকিশোর সিংহ, মণিরাজ সিংহ হাব্বিয়ানে মিলিয়া এ কেস এহান অংশগ্রহণ করেছিলা, যেহানাত মনীন্দ্র সিংহ প্রাক্তন সভাপতি সমাজ সংস্থা এবং প্রাক্তন সভাপতি সাহিত্য সভা, শান্তি সিংহ গিরক এসাদে সমাজ সংস্থার মানু হমিয়া কেস এহান ডক্টর কালীপ্রসাদ সিংহ গিরকে যেতা ডকুমেন্ট, বই, রেফারেন্স দিল, ওহানর বিপরীতে মেইতেই মণিপুরীর তরফেত্ত বিষ্ণুপ্রিয়ারে মণিপুরী না বুলানির কোনো ডকুমেন্ট না থানির কারণে আজি বিষ্ণুপ্রিয়া মণিপুরী জাতিহান সুপ্রিম কোর্টের মাধ্যমে একমাত্র জাতি স্বীকৃতি পেইলা। এহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার ফাউন্ডার যেতা যেতা আসিলা, তানু যদি উদিনকার দিনে সাহিত্য সভাহান গঠন না করে দিলাইস, উতাইলে সমাজর দুর্দিনে জাতি স্বীকৃতির, ভাষা স্বীকৃতির এবং জাতহান প্রতিষ্ঠা করানির তুমুল আন্দোলনে সমাজ বঞ্চিত ইয়া থাইলাইস। আজিকার দিনে ও মহান সাহিত্য সভা হংকরেদেসি আমার মহাপুরুষ উতারে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত কোটি কোটি ভক্তি কাত করুরি। আজি নিয়ামপারা হারৌর দিনহান, যে গিরকগই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা 1985-এ যেবাকা গঠন করেছিলা, উবাকা যে গিরক আমার সাধারণ সম্পাদকগ ইয়া জন্মলগ্নত্ত তা গোপেন্দ্র সিংহ, মণিরাজ সিংহ, মণিকুম পাণ্ডার, মণিকান্ত সিংহ, এতা হাবির লগে তা লেইসি করিয়া তা হাবিত্ত ইয়াংস্টারগ হিসাবে সাহিত্য সভাত আসিলগ এবং হাবিত্ত কনাকশৌগ হিসাবে আহিলু তা মি। মোরও 1990 ইংরেজিতে বারামুনির সাহিত্য সভার অধিবেশনে, উবাকা মোর বয়স নিয়াম অইলে 25 কিতা অইতই, ওই সময় সাহিত্য সভার সম্পাদক হিসাবে মোরে নির্বাচিত করেছিলা। এবং 1996 ইংরেজির ভাষা আন্দোলনে আমি ঝাঁপিয়া পড়েছিলাং হিঙ্গালাত্ত ব্রজগোপাল সিংহ, সুভাষ দা, হরিপদ দা, পাথারকান্দিত্ত সাহিত্য সভা আমি ঝাঁপিয়া পড়েছিলাং শিলচরর আমার ফাটাদা, নীরেন্দ্র সিংহ, নগেন্দ্র সিংহ, চিক্কাদা, এসাদে ইয়াং যেতা সাহিত্য সভার কর্মী আসিলা, আমি আন্দোলনাত রাজকুমার অনিল কৃষ্ণর পক্ষে ঝাঁপিয়া আমি আন্দোলন করেছিলাং। তো আজিকার দিনে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার গজে সাংগঠনিকভাবে আমারতা বিবাদ আহান অনার কারণে সাহিত্য সভা নিয়ামপারা দুর্বল আছিল এবং সমাজর কামে আগবাড়তে নিয়ামপারা হিনপাসিলা। এবাকা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা আমার সাংগঠনিক দুর্বলতা হাব্বি হারিয়া হাব্বি একসূত্রে আয়া সাহিত্য সভা মিললাগা। মণিকান্ত সিংহ গিরকর এবং মনীন্দ্র সিংহ গিরকর বিবাদহান যেহান আসিল উহান মিটিয়া গেলগা। সাহিত্য সভা এবাকা এক সাহিত্য সভা, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা। Registration renewal oil, সমাজর ভাষা সাহিত্যর সেবাত গোকুলানন্দ গীতিস্বামীর আদর্শরে মুঙে থইয়া 1961 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা আহান গোকুলানন্দ গীতিস্বামী গিরকে সভাপতিত্ব করিয়া আমার দুল্লভছড়ার মদনমোহন রাজবংশী, কুঞ্জবাবু রাজবংশীর নেতৃত্বে হাবিত্ত পুরানা পত্রিকাহান, ফাগু পত্রিকা যেহান নিকুলেছিল, ও ফাগু পত্রিকার তথ্যতা আমি পেয়ার 61 ইংরেজিতে গোকুলানন্দ গীতিস্বামীয়ে সাহিত্য সভা, সাংগঠনিক সাহিত্য সভা নাগই, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভাহান, 3 দিনকার অধিবেশন আহান করেছিল। ঔ অধিবেশন ঔহানাত আমার সাহিত্যর বানান কিসাদে অনা, আমার সাহিত্যর ভাষা কিসাদে বৃদ্ধি করানি, এহানর ঘোষণার সিদ্ধান্ত দিয়া গেছিগা। ঔ গোকুলানন্দ গীতিস্বামীর 61 ইংরেজির সিদ্ধান্ত ঔহানরে মান্যতা দিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় ফাগু পত্রিকা ঔহানরে আমার সাহিত্য সভার মুখপত্রহান হিসাবে সাহিত্য সভার জন্মলগ্নত্ত ঔহান চালিয়া গেলাগা। এবং সম্পাদক হিসাবে মদনমোহন রাজবংশী, কুঞ্জবাবু রাজবংশী আহির বংশের সাহিত্য সভার সম্পাদক আছিল বিষ্ণুপদ রাজবংশী শিক্ষকগ, তারে সম্পাদকগ দিয়া, গীতা মুখার্জীরে সম্পাদিকাগ দিয়া, এডিটোরিয়াল বোর্ড আগর সভাপতিগ গোকুল সেনা সিংহ এবং ঔদিনকার সাহিত্য সভার সহ-সভাপতি গোপেন্দ্র কুমার সিংহ, তারপরে বিশ্বেশ্বর শর্মা, কুমকুম সিংহ, এতারেল বোর্ড আগ হংকরিয়া ফাগু পত্রিকা ঔহান চালিলা, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার মুখপত্র। জন্মলগ্নত্ত গোকুলানন্দ গীতিস্বামীর আদর্শরে মানিয়া সাহিত্য সভা করানির কারণে গোকুলানন্দ গীতিস্বামী 61 ইংরেজিতে ঔ সিদ্ধান্তহান দিয়া গেলগা। কিন্তু দুর্ভাগ্যবশত গোকুলানন্দ গীতিস্বামী 62 ইংরেজিতে দৌ অয়া গেলগা। গোকুলানন্দ গীতিস্বামী যে সিদ্ধান্ত দেছিল ঔহানরে ইলয়া 1968 ইংরেজিতে ডক্টর কালীপ্রসাদ সিংহ গিরক যাদবপুর বিশ্ববিদ্যালয়ত্ত বিষ্ণুপ্রিয়া মণিপুরী নামানুকরণহান দিয়া এ স্টাডি অন বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ভাষাতত্ত্বর গজে গবেষণা করিয়া কৃষ্ণপদ দত্তর গাইডেন্সে ডক্টরেট ডিগ্রি পেইল, যেহানে বিষ্ণুপ্রিয়া মণিপুরী নামানুকরণ, বিষ্ণুপ্রিয়া মণিপুরীর সম্পূর্ণ তথ্য আমি পানা পারলাং 61-60র দশকে, যেহান আমি কল্পনাও করে নারিয়ার। আজিকার তার চ্যাপ্টারাইজেশন যেতা রিসার্চ করেছে ঔহানাত ইতিহাস, সংস্কৃতি, ধর্ম, ভাষাতত্ত্ব এতা হাব্বি ইকরে দেনার কারণে হুদা গবেষণা করিয়া গিরকে থেসিসহান দেনার বাদেও প্র্যাকটিক্যালি তা প্রচুর ইতিহাসর লেরিক লেখিয়া গেলগা, সংস্কৃতির গজে ইকরিয়া গেলগা। এতা হাবি করানির কারণে আমার এক্সিস্টেন্স, আমার ভাষা সাহিত্যর গজে বিরাট ডাঙর অবদান করিয়া গেলগা পাহাড়গর সাদানে। ঔহান তার বিপক্ষী মানু স্বীকার করতারা, সমগ্র সমাজে স্বীকার করতারা, এমন ঔহান সূর্যগর সাদানে পরিষ্কার বুলিয়া কবি ব্রজেন্দ্র কুমার সিংহ গিরকে ডাক্তার কালীপ্রসাদ সিংহ বুলিয়া কবিতাহান ইকরেছিল ঔহান। মাতেদে হিলতা, এতা হাবি জিনজিনি আমি থাইতে, জুনাক খানৌ কিয়াতে গজে কাইতে, আমারেল নাইলেতে আধার অইয়া থাক, হাদিত্তি গজে কাইয়া নাং পানানা। আমার সমাজে যে প্রচলিত, আমার কোনো আগ গজেদে কাইলে উগদে তলেদে আসুলানি, এ মানসিকতাহান এবাকাও আছেহান উবাকাও আছিল। ডক্টর কালীপ্রসাদ সিংহ গিরকে এতা হাবি করানির কারণে সমাজে যে বিপক্ষ দল আহান নুকুলতে বাধ্য ইলা, এ দল এহান নুকুলানির কারণে ডক্টর কালীপ্রসাদ সিংহ গিরকর থেসিসহান যেহেতু পাবলিশ নাছিল হানতে, থেসিসহান পাবলিশ নাছিল হানতে, আমার জিনিসটা আনি দিছনি? হে? আমার আনছনি? আচ্ছা, আচ্ছা, হবা নাই। অতএব, এ বিপক্ষ থেসিসহান যেহেতু পাবলিশ নানার কারণে, আমার এহানরে সুযোগ নিয়া যেতা কালীপ্রসাদর বিরুদ্ধে রটিলাও তাই, জাতহান বেচেছেগো, জাতহান বেচিয়া পিএইচডি পেইলেগো, আমার জাতহানরে হুরু জাতগো বুলেছেগো বুলিয়া সমগ্র মণিপুরী সমাজে বিরাট মার্কেটিং আহান আরম্ভ অইল। অথচ ঔহান এবাকার যুগে লেরিক হাব্বি ছাপানির কারণে এবাকাহানে ঔহান হবা করে হারপেইলা যে এহান আদৌ গিরক এগর গজে ডাঙর মিছাহান লাগিলা। এহানর মাধ্যমে ক্ষতি করলাহান কুংহান? কালীপ্রসাদের বানান ভুল, কালীপ্রসাদ জাতিদ্রোহীগো। এহানর গজে আক্রমণ করিয়া কালীপ্রসাদর যে প্ল্যাটফর্ম আহান থাইতে ঔহান আক্রমণ করানি, কালীপ্রসাদরে কিসাদে আমি লম করে দেনা, যে কারণে তুমুল আমার সাহিত্য সভার গছানাত যেহেতু কালীপ্রসাদ সিংহ গিরকরে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সহ-সভাপতি করানির কারণে এহানর এমন মার্কেটিং আহান আরম্ভ অইল যে কালীপ্রসাদে জাতহান বেচে দেছেগো, জাতহান ধ্বংস করেছেগো। এ মার্কেটিং আহানাত অবশ্য 3 দশক, 4 দশক পেয়া সাকসেসফুল। যে কারণে সাহিত্য সভার কোনো জায়গাত সভা সমিতি করলে টেম্পা করানি, সাহিত্য সভার মানুরে আক্রমণ করানি, এহান কয়েক দশক পেয়া চলেছিল। রাজকুমার অনিল কৃষ্ণ আন্দোলন করানির কারণে যুবশক্তিহান সাহিত্য সভার লগে থানার কারণে এবাকা ওহান বন্ধ আছে। এবাকা সাহিত্য সভায় কোনো সভা সমিতি করলে ওসাদে আক্রমণ করানির মানসিকতা আর নেই, যেহেতু বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনের সাহিত্য সভায় যুব সম্প্রদায়রে পাংকরানির কারণে ও স্টুডেন্টস ইউনিয়নে এবাকা সাহিত্য সভার মরেল সাপোর্ট করতারা এবং তানু রিয়েলাইজ করলা যে আদৌ ডাক্তার কালীপ্রসাদই একমাত্র supreme court case এহান তারেলো জিঙেসিগ। তাই সমাজর একমাত্র কাম করিয়া গেছেগা ওহান যুব সম্প্রদায়রাং প্রায় রিয়েলাইজ করার কারণে এবাকা সাহিত্য সভায় কাম করতে কোনো অসুবিধা নেই। এবং আজি সাহিত্য সভা গত 2023-24-র সাহিত্যিক পেনশনে তানু প্রজেক্ট করেছিলাতা, যদিও সাহিত্য পরিষদর মানুগ চাম্পালাল সিংহ গিরক, তথাপিও সাহিত্য সভায় সমগ্র মণিপুরী সমাজে কবি ব্রজেন্দ্র কুমার সিংহর কবিতা, শুভাশিস সিংহ বাংলাদেশে, এসাদে লেখক এতার মাঝে আমার প্রথম সারির লেখকগ, যেগই আমার গীতিস্বামীর বানান, কালীপ্রসাদর বানান মানিয়া ইকরিয়া যারগা লেখকগ ইলতাই আমার কবি চাম্পালাল সিংহ গিরক। গিরকর ইকরার সেই গাম্ভীর্যতা এবং তার ভাষা সাহিত্যর অবদানর কারণে 24-23-র সাহিত্যিক পেনশনে কবি চাম্পালাল সিংহ গিরকর নাংহান দেনার কারণে আসাম সরকারে তারে সাহিত্যিক পেনশন দেনা অইল। যেহানর কা বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় তারে সম্বর্ধনা দেনা আছিল, সমগ্র সমাজে নিয়ামপারা হারৌর বাতাবরণ আহান আছিল। এবাকা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা ত্রিপুরা রাজ্যে তারা রাজ্যিক কমিটি গঠন করলা এবং ওহানাত গিয়া গীতিস্বামী জয়ন্তী করলা, এগদে সাহিত্যিক পেনশন চাম্পালাল সিংহ গিরকরে পেউইলা, টেক্সট বুক প্রোডাকশনে ভাষাহানর সঠিক বানানলো শৌরে লেরিক তামকরানি দায়িত্ব সাহিত্য সভারে দিল আসাম সরকারে। যদিও আমার স্বঘোষিত বিতর্কিত সংগঠন আগই গিয়া প্রতিবাদ করানির কারণে এহানাত বাধা সৃষ্টি অইলেও সাহিত্য সভা আজি ও এসসিইআরটির নিমন্ত্রণে গিয়া লেরিক জমা দেনার দায়িত্ব হাবি পালন করলো। এহানর হাদিগত আমার পৈলাকার সাহিত্য সভা গঠনের পৈলাকার সাধারণ সম্পাদক ব্রজগোপাল সিংহ গিরক এবাকা তা 80-র কুঠাগত ফৌলগাগ। এ সময় এহানাত তা এসাদে সম্মানহান দেইহা জানাওহান আমি হাব্যে মনিয়ারহান এবং আশাওহান পুরিল। গিরকরে সমাজর আইকনগো বুলিয়াতে কারণে ইতিহাস সম্বন্ধে মাত বুললে আস্তা সমাজর ইতিহাস মাতে পারের, সংস্কৃতি সম্বন্ধে মাত বুললে আস্তা সমাজর সংস্কৃতির য়ারি মাতে পারের, ধর্ম সম্বন্ধে মাত বুললে ধর্ম সম্বন্ধে মাতে পারের, গিরকে কবিতা ইকরে পারের, নীল দময়ন্তী বুলিয়া নাটক ইকরেছিল, কানাইলাল জি ইতিহাস সম্বন্ধে ইকরেছিল, আরাকৌ আমার পাথারকান্দির স্বাধীনতা আন্দোলনর গজে ইকরেছিল, এগ হাব্বি জাগাত তা বিদগ্ধ পণ্ডিত আগ। তৎসঙ্গে রাধামাধব সেবা পূজা কমিটিত গিরকরে আমি পেয়ার, সাহিত্য সভার কামে আমি পেয়ার, কোনো কোনো সময় মহাসভার তাও তারে সম্মান দিয়া বক্তা করে নিতারাগা। এবং আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যে বিপ্লবহান আরম্ভ করেছি, এহানরে দেহিয়া গিরকে চৈতন্য ভাগবত সংঘর লগে সামিল অইয়া দন সাম্পাল দিয়া বিভিন্নভাবে আমারে সাহায্য করিয়া যারগা। তো এ গিরক এগ সমাজে সম্মান পানার যোগ্যগ এবং উপযুক্ত মানু আগরে উপযুক্ত সম্মান আহান দেসিহান দেহিয়া আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত সরকাররে তথা গিরকরে আমি কোটি কোটি ভক্তি কাত করিয়ার এ মহান পদক্ষেপ এহানর কারণে। আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গিরকে বাকা উপদেষ্টা অইয়া আমার লগে কাম করের। আগামী দিনে 28-29 তারিখে যে ধর্ম সম্মেলনহান আমার শিলচরে কচুদরমে নিকুঞ্জ ইগার মালঠেপে অনার যারগা ওহানাত গিরকরে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত সাদর সম্ভাষণ জানিতাঙাই। অতএব আজিকার দিনে গিরকর এ হারৌপাহানাত গিরকর নিঙে হাব্বিরে গিরকর পৌ এহান ফৌ করে দেনারকা আজিকার লাইভ ভিডিওর মাধ্যমে মি কথাহানি টটরিয়া গেল। রাধে রাধে, হাবিয়ান হবাইয়া থাক। হরে কৃষ্ণ।